오세훈 네. 이분에 대해서 여쭤볼 건데 네네. 대권 주자로서의 도전을 한다라는 이제 소문이 있단 말이에요 지금. 조기 대선이니까. 그렇죠. 썩여리 형이 이제 탄핵이 되고 뭐 조기 대선한다 이것 때문에 이제 대권 주자 막 이런 얘기들이 많이 나오고 있잖아요. 그 중에 오세훈 네. 이분이 지금 이제 명태균과 관련돼서 문제가 많다라고 막 지금 계속 나오고 있잖아요. 연관이 기사들이. 있겠죠. 네, 나오고 예. 있는데 이분 어떻게 될 것 같아요 앞으로? 이분은 지금 몸살이고 있는 건 맞고, 그 다음에 명태균 씨가 이제는 또 조사를 해야 되겠다라고 해서 통과가 됐잖아요. 국회에서. 통과가 됐기 때문에 지금 불안해 있는 것도 사실이고, 그리고 또 여러 사람과의 또 연관이 돼 있는 것도 맞고, 이분이 만약에 서울시장이 됐을 때 서울의 국민들 편에서 만약에 그 국민들 선에서 서서 움직여줬더라면 이분이 참 많이 제2에 올라와도 충분히 당선이 됐을 수도 있었을 텐데, 이분은 아마 내 개인적인 사심이 먼저 앞장을 섰고 국회에 너무 욕심을 많이 부렸던 것도 사실이고, 또 많은 욕심을 부려서 지금 타켓이 되지 않았을까. 그리고 이분 운을 봤을 때는 4, 5년 전에 이미 끝났어요. 운이 끝났는데 그 운을 지금 끌어당겨서 어쨌든 간에 써먹은 건 사실인데, 올 수전에는 이분이 많이 하락을 하면서 내가 주저앉는 해예요. 주저앉는 해이기 때문에 아무리 뭐 대선이 조금 일찍 앞장서서 나온다고 해도 이분은 표를 그렇게 많이 국민들한테 뭐 따내지는 못한다는 소리가 뚜렷하게 들려오고, 그리고 너무 욕심을 가했어요. 욕심이 너무 가했어. 아 이분이? 그럼요. 욕심을 너무 가한 거죠. 그리고 국민들한테 아무리 저소득층 그분들한테 혜택을 많이 준다. 뭐 서울에다가 혜택을 많이 준다. 뭐 한다 했는데 결과물을 봤을 때는 아무것도 없더라는 거지. 오히려 일만 저질러 놓고 일만 다 해놓고 해결점은 찾지를 못해 놓고 손실을 많이 봤을 거라는 거지. 그 수상 버스는 굳이 왜 만들어서? 그러면 다 국민들의 빚 아니에요? 다 국민들의 세금이고. 그러면 우리는 세금만 계속 내다가 그 세금으로 판을 치게 생기겠죠. 그러면 어떻게 하겠어요? 나부터도 벌써 그분한테 이미지가 안 좋겠죠? 물론 저는 부천에 살겠지만, 어쨌든 간에 서울에 사시는 분들한테는 이미지가 안 좋을 거 아니에요. 그리고 너무 앞장만 서서 해줄게라고 해놓고 뒤로 봤을 때는 해주는 거는 그렇게 많지도 않을 것이고, 국민들이 잘 사는 사람도 있고 못 사는 사람도 있고 또 중간치도 있잖아요. 그러면 평등하게 만들어 갔으면 참 좋았으련만, 딱 최고치 분들만 살기 좋게 솔직히 서울에 그렇게 만들어 놓은 건 사실이잖아요. 그러면 평등하게 갔으면 참 좋았으련만 이게 너무 차이가 많이 나게끔 만들어 놨고, 자기 실속만 챙기게끔 너무 속보이는 행동을 많이 했다는 거죠. 일단 그러면 명태균 이분하고 관계가 있어요? 없어요? 있죠. 관계가 있다? 그럼요. 점으로 봤을 때? 그럼요. 명태균 씨하고 연관돼 있는 분들이 많을 거라는 거죠. 그 분들이 다 그분들보다 그러면 이분 오세훈 이분이 지금 네. 관계가 있다라고 하셨잖아요. 네. 그러면 이걸로 인해서 뭐 타격을 받는다? 어떻게 될 것 같아요? 본인이 타격을 보겠죠. 아 타격을 받는다? 아, 그럼요. 그 대신에 뒤에서 수습은 하겠죠. 뒤에서? 네. 수습은 하겠죠. 근데 타격은 볼 거라는 거지. 왜? 명태균 씨가 혼자 죽지는 않을 거거든. 그러면 자기도 살기 위해서 분명히 하나씩 먹잇감은 던질 거라는 거지. 먹잇감을 던지기 때문에 우리나라는 그걸 분명히 물을 거라는 거지. 그래서
어쨌든 간에 운이 지금 주저앉았기 때문에 이분한테 지금 화살을 던지는 거는 사실이잖아. 그러면은 이분은 지금 화살을 받아야 되는 거고 화살을 막아줄 수 있는 힘이 약해진 것 뿐이고, 그래서 타격을 볼 거라는 거지. 그래서 국힘에서 이분이 조금 사람들이 뒷전으로 할 거라는 거지. 그러면 일단은 명태균 씨 때문에 오세훈은 큰일 났다. 타격을 보죠. 이건가? 예? 오세훈은 큰일 났다. 그럼요. 지금은 자기는 아니라고 당당하지만 타격을 볼 거라는 거지.